స్టోరీస్ వెన్ దే వర్ టెన్ ఇయర్స్ ఓల్డ్. ఓకే, అంటే వాళ్ళు 10 ఇయర్స్ ఉన్నప్పుడే వాళ్ళు స్టోరీస్ రాయగలరు అన్నమాట. ఆ రకం. ఓకే, నెక్స్ట్. ఐ కుడ్ డూ ఎనీ వర్క్ రిలేటెడ్ టు యువర్ ప్రాజెక్ట్. అంటే ప్రెసెంట్ అయినా చెప్పచ్చు, పాస్ట్ అయినా చెప్పచ్చు. సో ఓవరాల్గా దేనికి ఉపయోగపడుతుంది అంటే, ఇట్ ఈజ్ యూజ్డ్ ఫర్ ఎబిలిటీ ఆర్ పాసిబిలిటీ. ఎబిలిటీ గురించి, పాసిబిలిటీ గురించి యూజ్ చేయొచ్చు అనమాట ఇది. ఓకే, నౌ టెల్ మీ సమ్ ఆఫ్ ది ఎగ్జాంపుల్స్ ఫ్రమ్ యువర్ సైడ్. యా, చెప్పండి. I could help. I could help. Help you. Help you. I could help. With world tour. I could help you to go to. Go to world tour. World tour. Okay, fine. Next. చెప్పండి. Okay, let's see another rule. Second rule. Could can be used for polite requests. Could is commonly used to make polite requests or ask for permissions. Then use chestamandi polite requests ki permissions kuda use cheyochu. Could you please pass me the salt? Could you please means could I use your phone for a moment? అంటే పర్మిషన్ అడగటం అనమాట, మర్యాద పూర్వకంగా రిక్వెస్ట్ కానీ పర్మిషన్ కానీ అడగటం. Could you please do me a favor? నాకు ఇది సహాయం పడగలరా, సహాయం చేయగలరా? Could you help me homework? Could you help me with my homework? Okay, next. Could you please give the pen? Could you please give the pen? Give me your pen. My pen. Okay. Next. Could you help me prepare a dinner? Could you help me? Could you help me to prepare dinner? No. Okay. Could you please give the permission? Could you please
Give me the permission. To go outside at 6 PM. Okay, next. Okay, next. Could you please complete the project? Could you please complete this project? Complete this project. Refine. Next. Okay, next. Could can be used for suggestions. Could can be used for suggestions in polite manner. Polite manner lo suggestions use cheyadan suggestions ivadaniki upayogapadutund anamata. You could try the new Italian restaurant downtown and the city madhyalo unnatuvanti Italian restaurant try cheyi ani salaha ivadam anamata. Okay, alage they could do something for you. వాళ్ళు ఏదో రకంగా ఏదో ఒకటి సహాయపడతారు నీకు. They could start a new business. Okay. Next. అంటే అవతల వారు నీకు ఏదో చేస్తారని సజెస్ట్ ఇవ్వటం అనమాట, సజెషన్ ఇవ్వటం పొలైట్ వే అనమాట. ఈ కుడ్ యూస్ చేయటం వలన పొలైట్ మేనర్ అనేది అక్కడ వస్తుంది అనమాట. He could help to cross the road. He could help you cross the road. You could prepare for exams. Okay. She could help to homework. She could help you. She could help your home. She could help. Help your homework. Your homework. You help you. Your homework. Help your homework. Okay. Next. You could motivate yourself. Okay, fine. యా స్వప్న గారు, ఏమి వీడియో చూస్తున్నారా? హా చూస్తున్నాను సార్, అంటే కిడ్స్ ఉన్నారు వాళ్ళకి ఈ టైంలో, ఈవినింగ్ టైంలో నాకు కొంచెం లైవ్ క్లాసెస్ వినడానికి ప్రాబ్లం అవుతుంది వాళ్ళతో, సో నాకు టైం ఉన్నప్పుడు వీడియోస్ చూస్తున్నాను. ఓకే ఫైన్ ఫైన్, థ్యాంక్ యూ సార్. ఓకే ఫైన్, చెప్పండి.
Next, conditional statements. This could can be used in conditional statements. Already I have explained you in if clause structure. If clause structure lo meeku explain cheyadam jarigindi. Actually it is used for hypothetical situations and like imaginary condition anamata. If I had more time, I could finish the project. నాకు ఎక్కువ సమయం ఉంటే ఫినిష్ చేస్తాను అని. ఓకే, అలా ఇది ఇమాజినేషన్ కండిషన్లోకి వచ్చింది అనమాట. ఓకే, ఇఫ్ ఐ మోర్ మనీ, ఇఫ్ ఐ హ్యాడ్ మోర్ మనీ, ఐ కుడ్ బై ఏ హౌస్, బై ఏ హౌస్. Okay. Next. If you had been, if you have had been, had been, been, you could prepare well. Okay. If you had been, karan, if you enti, if you had been enti, ela unte. మీరు బాగా మీకు విన్నవాళ్ళంటే మీరు ప్రిపేర్ అవ్వాలి, బాగా ప్రిపేర్ అవ్వాలి. విన్నవాళ్ళు అంటే అర్థం కాదు, విన్ విన్ డబుల్ అయ్యండి. ఇఫ్ యు వాంటెడ్ టు విన్, వాంటెడ్ టు విన్ మోర్ ప్రాక్టీస్, యు ప్రిపేర్ యు వాంటెడ్ టు, యు కుడ్ ప్రిపేర్ వెల్. యా, యు కుడ్ ప్రిపేర్ వెల్. Okay, fine. Next. If I had more knowledge. If I had more knowledge. I could get a MNC, get a new job. New job. Very fine. Next. If we want reach, we want, if we want, we, if we wanted, if we wanted reach our goal, reach our goal, we do, we could do the hard work. If we wanted to reach the goal, we could do the hard work. Okay, fine. Sir, subject plus V3, yeah, sir. No, no. I'll give you here. If plus subject plus V2. V2, okay. Subject plus could. Could plus V1. Plus something. Okay. This is the structure. Yeah. If she catch the train. Hot. I could she could start early. If she caught the train, పట్టుకుంటే she could start or she could go earlier? Go early. Go early. Okay, fine. Next. If he wanted to. చెప్పండి. If he wanted to. Best Employment Award.
You wanted to get. Get a best employment award. Get best employment. Award. Okay. He could perform well. He could. Christopher. Best employee award. He could perform well. Okay. Okay, other structure. Could can be used in reported speech. Reported speech means in direct and indirect speech. Reported speech and intended. Direct and indirect. Direct indirect speech lo use chestam matter. Okay. For example, he said, I could come to the party. This is direct speech. This is direct speech. He said, I come to the party. Eppudaithe quotations lo undo statement to dan em antam ante indirect speech, sorry, direct speech antam. Ide sentence ni indirect speech lo raaste ela untadi. He said that he could come to the party. This is indirect speech. Okay. Ide అంటే ఈ కుడ్ని మనం ఎందులో కూడా యూజ్ చేయొచ్చు, డైరెక్ట్ అండ్ ఇండైరెక్ట్ స్పీచ్ లో కూడా యూజ్ చేయొచ్చు. సో దిస్ కుడ్ కెన్ బి యూజ్డ్ ఇన్ డైరెక్ట్ అండ్ ఇండైరెక్ట్ స్పీచ్. దే సెడ్ టు మీ, దే సెడ్ టు మీ. ఐ కుడ్ solve that problem. This problem. ఇక్కడ యూ పెట్టాలి. ఇదే ఇండైరెక్ట్ స్పీచ్ లో రాస్తే ఇలా ఉంటది. They told me. He said it to him out and told out one matter. I could solve. If this same out and that out the matter. That problem. Direct speech lo step it ki maru vadu. This is that out. Said it to achi, told out. This is called a direct and indirect speech. ఇక్కడ పైనలో షీ సెడ్ అన్నప్పుడు షీ టోల్డ్ దట్ షీ కుడ్ అంటే అంటే ఇప్పుడు ఒక విషయం, సపోజ్ మీ ఫ్రెండ్స్ మిమ్మల్ని మీకు చెప్తారు, ఏమని చెప్తారు, నువ్వు సాల్వ్ చేయగలవు అని చెప్తారా, నేను సాల్వ్ చేయగలను అని చెప్తారా? మీరు నువ్వు సాల్వ్ చేయ, దే అనేది వారు, వారు వారు మీకు చెప్తున్నారు నువ్వు సాల్వ్ చేయగలవు. అర్థమైనా? ఇది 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 ఎవరు చెప్తున్నారు? స్వప్న గారు చెప్తున్నారు. వారు నాకు చెప్పారు ఆ ప్రాబ్లం నేను సాల్వ్ చేయగలను అని. అంటే ఇక్కడ డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్ కి డిఫరెన్స్ చెప్తాను మీకు. ఫర్ ఎగ్జాంపుల్, డైరెక్ట్ అండ్ ఇండైరెక్ట్ స్పీచ్. సపోజ్ నేనే ఉన్నాను, ఓకే నేనే ఉన్నాను, ఏం చెప్పాను నేను, మీ పేరేంటి? అమల. ఓకే, ఐ సెడ్
to Amala. You go to Hyderabad. I said to Amala. You go to Hyderabad. నేను అమలాకి నువ్వు హైదరాబాద్ వెళ్ళు అని చెప్పాను. ఇదే విషయాన్ని నేను వేరే వాళ్ళకి చెప్తున్నాను. ఏమని? నేను అమలాకి చెప్పాను అంటే ఇక్కడ అమలాకి చెప్పట్లా ఇప్పుడు వేరే వాళ్ళకి. ముందుదేంటి? నేను అమలాకి చెప్పాను నువ్వు హైదరాబాద్ వెళ్ళు అని. నువ్వు ఇప్పుడు ఇదే సెంటెన్స్ని వేరే వాళ్ళకి, నేను అమలాకి చెప్పాను ఆమెను హైదరాబాద్కి వెళ్ళమని. అర్థమైందండి? ఇది డైరెక్ట్, ఇది డైరెక్ట్ థర్డ్ పర్సన్ ఎన్వాల్వ్మెంట్. ఇక్కడ వచ్చేటప్పటికి ఇదేంటిది? ఇది డైరెక్ట్ ఎన్వాల్వ్మెంట్, మీ ఎన్వాల్వ్మెంట్ ఇది ఇక్కడ. ఓకే, ఇది మీ ఎన్వాల్వ్మెంట్, మీకు చెప్పాను నేను. ఇదే సెంటెన్స్ ని మీ ఎన్వాల్వ్మెంట్ లేదు, మీరు లేరు ఇక్కడ, థర్డ్ పర్సన్ చెప్తున్నాను. ఐ టోల్డ్ అమలా. That she go to Hyderabad. Went to Hyderabad. ఇది ఇండైరెక్ట్ స్పీచ్. అంటే V1 ఏమవుతుంది? V2 అవుతుంది. ఓకే, V2 ఏమవుతుంది? యాడ్ ప్లస్ V3 అవుతుంది. ఇది డిఫరెంట్. అదే హ్యావ్ కానీ హ్యాస్ కానీ ఏమవుతుంది? హ్యాడ్ అవుతుంది. ప్రెజెంట్లన్నీ పాస్ట్లో అవుతాయి, ఒకటే గుర్తు. విల్ ఏమవుద్ది? వుడ్ అవుద్ది. కెన్ ఏమవుద్ది? కుడ్ అవుద్ది. కుడ్. ఓకే, కుడ్ ఏమవుద్ది? కుడ్డే అవుతుంది. షెల్ వస్తే షుడ్. షెల్ వస్తే షుడ్ అవుతుంది. షుడ్ ఉంటే షుడ్డే అవుతుంది. ఓకే, ఇది డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్ కి డిఫరెన్స్. డైరెక్ట్ అంటే డైరెక్ట్ గా ఇన్వాల్వ్మెంట్ ఉన్నటువంటి పర్సన్ కి చెప్పటం. ఇండైరెక్ట్ అంటే అదే సంగతిని థర్డ్ పార్టీకి చెప్పటం, థర్డ్ పర్సన్ కి చెప్పటం. అది ఓకే. Next, expressing surprise or unlikelihood. Could can be used to express surprise or unlikelihood in the present or future. They could win the game if they play their best. చూడండి, జరగబోయే దాని గురించి ఊహించటం అన్నమాట. అంటే ఎలా వాళ్ళు బాగా ఆడితే గెలవగలుగుతారు. It could rain later, so take an umbrella. Varsham padetattu undi, varsham paduddi, umbrella teeskellu ani. Okay, chepandi. It could power cut later. It could power cut later. Power cut later. So do the homework. Okay. Fine. Next.
చెప్పండి. I could go to movie. I could go to movie. If they give, permission. If they give permission. Okay, fine. Next. I could come to home early. I could come to home, come to house. Come to house early. If my manager gave permission. వెరీ ఫైన్. ఇక్కడ మీరు హోమ్ అన్నారు, నేను హౌస్ రాశాను. ఇక్కడ హోమ్ కు ముందు టూ రాకూడదు అన్నమాట. ఓకే, ఎందుకు సార్? ఎందుకు అంటే ఇక్కడ హోమ్ వర్సెస్ హౌస్. హోమ్ అంటే ఒక ఫ్యామిలీ నివాసం ఉండేటటువంటి ఒక బిల్డింగ్. ఏ బిల్డింగ్ వేర్ ఏ ఫ్యామిలీ లివ్. ఏ హౌస్ వేర్ యాజ్ ఏ హౌస్ విచ్ ఈజ్ ఏ కన్స్ట్రక్టెడ్ సారీ అవును హౌస్ హౌస్ విచ్ ఈజ్ ఏ కన్స్ట్రక్టెడ్ బిల్డింగ్. అంటే ఈ కన్స్ట్రక్టెడ్ బిల్డింగ్ లో ఇంకా బిజినెస్ ఉండొచ్చు, ఏదైనా ఉండొచ్చు. హోమ్ అంటే ఒక హోమ్లీ పీపుల్ ఉండేటటువంటి ఒక ఏమంటారు, ఒక కుటుంబం, ఒక కుటుంబం ఉండేటటువంటి బిల్డింగ్ ని హోమ్ అంటాం. ఓకే, ఇక అన్ని మిక్స్డ్ గా అంటే షాపులు ఉండి కొట్టు ఉండి అన్ని ఉంటాయి కదా, దాన్ని హౌస్ అంటారు. ఓకే, దట్ ఈస్ ద డిఫరెన్స్. అండ్ వన్ మోర్ థింగ్, బిఫోర్ హోమ్ వి షుడ్ నాట్ యూస్ టూ యూస్ చేయకూడదు. ఓకే, నెక్స్ట్. అండ్ అనదో స్ట్రక్చర్ మీన్స్ అనదో రూల్, ఫుడ్ క్యాన్ బి యూజ్డ్ ఫర్ మేకింగ్ నెగిటివ్ సెన్స్. నెగిటివ్ సెన్స్ కి వాడటానికి, నెగిటివ్ సెన్స్ మీనింగ్ చెప్పడానికి ఫుడ్ యూస్ చేస్తాం అన్నమాట. షీ కుడ్ నాట్ అండర్స్టాండ్ ద ఇన్స్ట్రక్షన్స్. అంటే లైక్ ఫర్ ఎవ్రీ సెంటెన్స్ దే కుడ్ డూ సంథింగ్ ఫర్ యూ, విచ్ మీన్స్ దే కుడ్ నాట్ డూ సంథింగ్ ఫర్ యూ. She could start a new business. She could not start a new business. They could do something for you. They could not do something for you. They could not start a new business. Okay, in this sense, in negative sense. Could can be used in negative sense. Okay, not will be, means not will follow after could. Okay. Tell me so two sentences. You could not jump. You could not jump over the wall. Enduku? As it is very high. ఓకే, దాన్ని కొంచెం పెంచామంటే షీ కుడ్ నాట్ స్విమ్. షీ కుడ్ నాట్ స్విమ్. స్విమ్ ఇన్ ద రివర్. రివర్ యాస్ ద వాటర్ ఫ్లో ఇస్ వెరీ ద వాటర్ ఫ్లో ఇస్ వెరీ హై హెవీ. Okay.
ఇంకా ఐ కుడ్ నాట్ గో టు ఆఫీస్ ఐ కుడ్ నాట్ గో టు ఆఫీస్ ఎందుకు Because it is raining outside బయట వర్షం పడుతుంది ఎలా ఇంటర్మీడియట్లీ అంటే ఆగి ఆగి పడుతుంది ఇంటర్మీడియట్లీ అంటే ఏంటంటే అంటే ఆగుతుంది కదా పడి బాగా పడి ఆగుతుంది మళ్ళీ బాగా ఇక అంటే ఆఫ్ లేకుండా అలా గ్యాప్ గ్యాప్ ఇస్తూ పడుతుంది కదా అది దాన్ని ఇంటర్మీడియట్లీ అంటారు ఓకే నెక్స్ట్ could can be used in question form asking questions ప్రశ్నలు అడగడానికి యూజ్ చేస్తాం అన్నమాట could you play the piano could you teach me this subject come on చెప్పండి could you sing yes Could you sing a song for me? Could you play with us? Play with us? Very fine. Could you give permission? Could you give permission to early leave? To leave early. Yeah. Could you help me? Very fine. Could you come to the party? Okay. Could you accept this error? Okay, fine. అయిపోయింది కదా పాస్ట్ ఎబిలిటీ ఓకే ప్రజెంట్ ఎబిలిటీ పాస్ట్ ఎబిలిటీ ఓకే అర్థమైందండి యూసేజ్ ఆఫ్ కుడ్ ఎన్ని రకాలుగా యూజ్ చేయొచ్చు ఎబిలిటీకి పాసిబిలిటీకి పొలైట్ రిక్వెస్ట్ అంటే పర్మిషన్ అడగడానికి పొలైట్ వేలో సజెషన్స్ ఇవ్వడానికి కండిషనల్ స్టేట్మెంట్స్ చెప్పడానికి డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్ అంటే రిపోర్టెడ్ స్పీచ్ యూజ్ చేయడానికి సర్ప్రైజ్ అన్లైక్లీహుడ్ జరగబోనటువంటి వాటి కోసం నెగిటివ్ ఫామ్లో క్వశ్చన్ ఫామ్లో సో దీస్ ఆర్ ద వేస్ కుడ్ కెన్ బి యూస్డ్ ఇన్ని వేస్లో ఈ కుడ్ని మనం యూస్ చేయొచ్చు అన్నమాట ఓకే యా ఎనీ డౌట్ రిగార్డింగ్ దిస్ ఏదైనా డౌట్ ఉందండి
Yes. No doubt. No doubt? Fine. No, sir. Okay, okay. Yeah. చెప్పండి, ఒక స్టోరీ రాద్దామా? దేన్ జస్ట్ చూజ్ ఎ టాపిక్. Yeah, any topics? Choose any one of the topics. Okay, one more structure I'll explain you. Rather, rather means very. He is rather clever. He is clever. What is the difference between these two sentences? ఈ రెండింటికి మధ్య డిఫరెన్స్ ఏంటండి? అతడు తెలివైన వాడు. రాదర్ క్లవర్ అంటే వెరీ క్లవర్, చాలా తెలివ, చాలా తెలివైన వాడు అని. ఓకే, సో యూజింగ్ రాదర్ గివ్స్ మోర్, ఇంకా దానికి ఇంకా స్ట్రెంగ్తన్ చేసిద్ది అనమాట. ఓకే, రాదర్ చెప్పండి. దే ఆర్ చెప్పండి. ద స్ట్రక్చర్ ఈస్ సబ్జెక్ట్ ప్లస్ వర్బ్ ప్లస్ నాట్ వెరీ రాదర్ ప్లస్ యాడ్జెక్టివ్ రావాలి. ఓకే, యాడ్జెక్టివ్ అంటే ఏంటి? క్వాలిటీ. ఇక్కడ వర్క్అవుట్ కాదు, చెప్పండి. దే ఆర్ వెరీ, దే ఆర్ రాదర్ ఇన్నోసెంట్. రాదర్ ఇన్నోసెంట్, వెరీ ఫైన్. నెక్స్ట్, హి ఇస్ డ్రైవింగ్ బైక్ రాదర్ స్పీడ్. No, no. Speed is noun. Your speed is not adjective. Okay. He is rather handsome. Yeah. He is rather handsome. The flower is very colorful. Yeah, rather colorful. Rather colorful. The flower is rather colorful. Okay. She is rather our team. She is rather? Our team. Our team అనేది noun. It's not adjective. ఇక్కడ చూడండి, క్వాలిటీ. క్వాలిటీ ఏంటి? క్వాలిటీ ఏంటి? క్వాలిటీ ఏంటి? యా, షీ ఇస్ రాదర్ యాక్టివ్.
He's rather active. Quality. In our team or all. She is rather active in our team. Yeah, in our team. See. క్వాలిటీ చెప్పాలి మీరు ఇక్కడ. ద ఫుడ్ ఈస్ వెరీ సారీ ద ఫుడ్ ఈస్ రాదర్ టేస్ట్. Yes. Tasty, not taste. Okay. Food is rather. Taste. ఇక్కడ మీరు ఇలా ఆలోచించాలి, ఒక నిమిషం మీరు ఇలా ఆలోచించాలి. మీకు యాడ్జెక్టివ్ ఎలా ఫైండ్ అవుట్ చేయాలో తెలియదు కదా. ఇప్పుడు టేస్ట్ ఫుడ్ అంటారా టేస్టీ ఫుడ్ అంటారా? ఓకే, అప్పుడు టేస్టీ యాడ్జెక్టివ్. కలర్ఫుల్ శారీ అంటారా కలర్ శారీ అంటారా? కలర్ఫుల్ శారీ అంటే మీరు ఇక్కడ యాడ్జెక్టివ్ పక్కన ఏమొస్తుంది? టేస్టీ ఫుడ్. టేస్టీ యాడ్జెక్టివ్, ఫుడ్ నౌన్, కలర్ఫుల్ శారీ కలర్ఫుల్ యాడ్జెక్టివ్, నౌన్ శారీ. ఇన్నోసెంట్ బాయ్, బాయ్ నౌన్, ఇన్నోసెంట్ యాడ్జెక్టివ్. హ్యాండ్సమ్ బాయ్, హ్యాండ్సమ్ యాడ్జెక్టివ్, బాయ్ నౌన్. అలా యాడ్జెక్టివ్ పక్కన నౌన్ వస్తుంది అన్నమాట. క్లవర్ గర్ల్, క్లవర్ యాడ్జెక్టివ్, నౌన్ గర్ల్. ఓకే, టాల్, టాల్ బాయ్, టాల్ యాడ్జెక్టివ్, బాయ్ నౌన్. ఓకే, అట్లా అట్లా మీరు ఊహించుకోవాలి. అంటే దాని పక్కన ఇదిగోండి, ER, EST, మోరు, మోస్ట్ వస్తాయన్నమాట. ఎట్లా? కలర్ఫుల్, మోర్ కలర్ఫుల్, మోస్ట్ కలర్ఫుల్. హ్యాండ్సమ్, మోర్ హ్యాండ్సమ్, మోస్ట్ హ్యాండ్సమ్. అంటే హ్యాండ్సమ్ పాజిటివ్, కంపారిటివ్ మోర్ హ్యాండ్సమ్, సూపర్లేటివ్ మోస్ట్ హ్యాండ్సమ్. టాల్ పాజిటివ్, టాలర్ కంపారిటివ్, టాలెస్ట్ సూపర్లేటివ్. అర్థమైందండి? టేస్టీ, టేస్టియర్, టేస్టియస్ట్. యాక్టివ్, మోర్ యాక్టివ్, మోస్ట్ యాక్టివ్. ఓకే, యా. మళ్ళీ ఇక్కడ దేనికి ER వస్తుంది, దేనికి EST, సారీ దేనికి ER వచ్చింది, దేనికి మోర్ వచ్చింది అని మీకు డౌట్ రావచ్చు. ఇక్కడ మోర్ దాన్ టూ సిలబుల్స్, మోర్ దాన్ టూ సిలబుల్స్ వస్తే, మోర్ దాన్ టూ సిలబుల్స్ వస్తే మోర్ మోస్ట్ వస్తాయి అన్నమాట. అంటే సిలబుల్స్ అంటే ఏంటి అని మీకు డౌట్ రావచ్చు. యాక్, ఏఈ ఐఓయు ఉండాలి, దాని సౌండ్ ఆఈఈఏ. ఈ సౌండ్లో ఒకటి కన్నా ఎక్కువ సౌండ్ ఉంటే, సౌండ్స్ ఉంటే ఒక వర్డ్లో అంటే ఆ యాడ్జెక్టివ్లో మోర్ యూస్ చేయాలన్నమాట. అది హ్యాండ్ సమ్, రెండు ఉన్నాయి. ఇన్నో సెంట్, రెండు ఉన్నాయి. అట్లా. ఓకే, నెక్స్ట్. The God is rather kindness. Kindness noun. Kind adjective. Kind man, kind man antara, kindness man antara. Kind man. అలా అలా ఊహించుకోండి, మీకు ఐడియా లేకపోతే అలా ఊహించుకోవాలి. Okay. The God is rather kind. మీకు పాయింట్ అర్థమైందా? ఇప్పుడు కైండ్ అన్నారు, కైండ్, కైండ్నెస్ అనాలా కైండ్ అనాలా తెలీదు. దాని పక్కన నౌన్ చేర్చండి, దయాకల మనిషి, దయాకల దేవుడు, కైండ్నెస్ మ్యాన్, కైండ్ మ్యాన్. అబే కైండ్నెస్ బాలా, కైండ్ మ్యాన్ అని అర్థమైపోతుందిగా. అది యాడ్జెక్టివ్ అనేది క్వాలిటీ అనమాట. ఇక్కడ మీరు పెట్టవలసింది ఇవన్నీ క్వాలిటీసే. కైండ్ క్వాలిటీ, టేస్టీ క్వాలిటీ, యాక్టివ్ క్వాలిటీ, కలర్ఫుల్ క్వాలిటీ, హ్యాండ్సమ్ క్వాలిటీ, ఇన్నోసెంట్ క్వాలిటీ, క్లవర్ క్వాలిటీ. షీ ఈస్ రాదర్ రాదర్ టాల్, టాల్ గర్ల్, అంతేగా.
ఆమె ఎవరు? టాల్ గర్ల్, రాదర్ టాల్, చాలా టాల్. ఓకే, అంటే టాల్ ఏంటి? గర్ల్, గర్ల్. అది the dog is rather pretty. Yeah, prettiest dog. ఇక్కడ ఏంటి? ప్రెట్టి డాగ్ అనమాట అది. అట్లా ఓపెన్ మైండ్. ఓకే, అది వర్బ్ అవుతుంది. బ్యూటిఫుల్, బ్యూటిఫుల్. క్వాలిటీ, మీరు ఏదైనా క్వాలిటీ చూసుకోవటమే. బిగ్, స్మాల్. ఓకే, యూస్ఫుల్. ఎట్లా మీరు యూస్ఫుల్? మొబైల్, బిగ్ స్క్రీన్, స్మాల్ ఎర్రర్ అంటే ఎర్రర్ నౌను. ఓకే, టచ్ స్క్రీన్ అట్లా. అంటే టచ్ అనేది మళ్ళీ, టచ్ స్క్రీన్ అనేది నా కాంపౌండ్ నౌన్ అవుతుందండి, నాట్ యాడ్జెక్టివ్. ఓకే, ఇంకా ఏమని చెప్తారా? దిస్ ఈజ్ ద యూసేజ్ ఆఫ్ రాదర్. ఇప్పుడు మీరు చెప్తారు షీఈస్ బ్యూటిఫుల్ అని చెప్తారు, వెరీ బ్యూటిఫుల్ అని చెప్తారు. అంతకన్నా మీరు రాదర్ యూజ్ చేస్తే మన ఇంగ్లీష్ ఎలా ఉంటుందంటే ఇంకా బాగుంటుంది అన్నమాట, వినడానికి బాగుంటుంది. షీఈస్ రాదర్ బ్యూటిఫుల్ అంటే ఇన్ ద ప్లేస్ ఆఫ్ వెరీ వీ కెన్ యూజ్ రాదర్. అది చాలా అన్న మీనింగ్ లో ఈ రాదర్ అనే దాన్ని మనం యూజ్ చేయొచ్చు అన్నమాట. ఓకే, ఐ హోప్ యూ అండర్స్టూడ్. అర్థమైంది కదండి ఇది? యా యా. స్వప్న గారు, అర్థమవుతున్నాయా క్లాసెస్? అర్థమవుతున్నాయి సార్. ఓకే, ఏమన్నా ఇంప్రూవ్మెంట్ అనేది ఏమైనా కనబడిందా? కనబడుతుంది, అంటే కొన్ని కొన్ని న్యూ వర్డ్స్ తెలుసుకుంటున్నాను. ఓకే, బెటర్ గా ఉంది. ఓకే ఓకే, అంటే మీరు ఇక్కడ మీరు నేర్చుకున్న యూటిలైజ్ చేయకపోతే ఉపయోగపడదు ఒకటే. ఇప్పుడు ఇది ఏముంది, ఇది నేను వరుస పెట్టి ఒక 10 sentences ఈ స్ట్రక్చర్ ఇచ్చి 10 sentences చెప్పేసేస్తాను అయిపోద్ది, ఇలా సెంటెన్స్ ఈ స్ట్రక్చర్ ఇచ్చి 10 sentences చెప్తాను అయిపోద్ది, ఈ స్ట్రక్చర్ ఇచ్చి 10 sentences చెప్తాను అయిపోద్ది, ఈ స్ట్రక్చర్ ఇచ్చి 10 sentences రాస్తాను అయిపోద్ది. అలా చెప్పుకుంటా పోతే మీకు ఉపయోగం ఏంటి? మీరు ప్రాక్టీస్ చేసుకుంటేనే ఉపయోగం. మీరు తర్వాత ప్రాక్టీస్ చేస్తారో లేదో ముందే మీ చేత నేను చెప్పించడం వలన ఉపయోగం ఏంటంటే ఇక్కడ ప్రాక్టీస్ అవుతుంది అనమాట. ఇక్కడ వారల్, ఇక్కడ జనరల్ గా ఏంటంటే చెవికి పని కన్నా కూడా నోటికి పని కావాలి స్పోకెన్ ఇంగ్లీష్ నేర్చుకోవాలంటే. చెవికి పని లేకపోతే పని అవ్వదు, కానీ దానికన్నా పని నోటికి ఎక్కువ పని కావాలి. ఇక్కడ మీరు ఎంత ఎక్కువ నోటికి పని కల్పిస్తారో అంత బాగా నేర్చుకోగలుగుతారు అన్నమాట. అంటే ద మోర్ యూ టాక్, నిన్న స్ట్రక్చర్ నేర్చుకున్నాం గుర్తుందా? చెప్పండి. ద మోర్ యూ టాక్, ద మోర్ యూ లెర్న్. ఎంత ఎక్కువ మాట్లాడితే అంత బాగా అంత ఎక్కువ మాట నేర్చుకుంటారు అంతే. చూసారా స్ట్రక్చర్ ఎంత బాగుందో? ద మోర్ తో ఇలా ఎన్ని కొన్ని వందల స్ట్రక్చర్స్ మీరు, సారీ, కొన్ని వందల సెంటెన్సెస్ మీరు రాయొచ్చు అనమాట ఈ స్ట్రక్చర్ తో. ద మోర్ ప్లస్ సబ్జెక్ట్ ప్లస్ వర్బ్, ద మోర్ ప్లస్ సబ్జెక్ట్ ప్లస్ వర్బ్ స్ట్రక్చర్ తీసుకొని కొన్ని వందల సెంటెన్సెస్ రాసేయచ్చు. అది ఓకే. ద మోర్ యూ టాక్ ద మోర్ యూ లెర్న్, దట్స్ ఇట్. ఒక వర్డ్, ఒక సెంటెన్స్ చెప్పేస్తుంది.
Okay. Yeah, any doubt? Mr. Prashant? No doubts, sir. No doubt? No doubt. Yeah, Amla garu, meeku emaina doubt unda? No, sir. Yeah, Swapna garu? No, sir. Okay, fine. See you tomorrow with the new structures. Okay. Okay, fine. Thank you. Thank you, sir. Okay, bye.